美国前总统 Trump 已经决定要再度的直取白宫，但是他应该会再度遭到刑事起诉。好，一起来了解一下。那么这一次呢，是因为美国国会的暴动，2021年元月国会暴动，特别检察官发出了通知函，显示川普极有可能面临妨碍司法跟诈欺指控。川普说，检察官给他短短4天的时间回应，他不太满意，几乎确定呢，他就会被逮捕和起诉。同个时间，密西根州的检察长也起诉16个 Trump 的支持者，指控他们在2020大选提交假的选举人名单。美国前总统川普法律诉讼恐怕很快将再加一。周二，他在社群上表示，收到特别检察官史密斯办公室寄来的调查通知函，告知他是2021年1月6号美国国会暴动大陪审团的调查对象。前联邦检察官指出，收到这样的信函，除非你有非常好的理由，否则就应推定将会被起诉。I didn't know practically what a subpoena was and grand juries and all of this. Now I'm like becoming an expert. I have no choice because we have to. It's a disgrace. If you say something about an election, they want to put you in jail for the rest of your life. It's a disgrace.不过事情恐怕不像川普轻描淡写，只是谈论选举这么简单。美国司法部调查他试图为自己2020总统大选败选翻盘，一旦确定，这将是川普自3月以来第3次遭到刑事起诉。检察官经过1年多的调查，讯问川普高层幕僚和各州官员，前副总统潘斯、前白宫幕僚长梅多斯、川普女婿库许纳等人都已在大陪审团前作证。证人当然也包括当时川普亲自致电施压的乔治亚州州务卿拉芬斯伯格。All I want to do is this. I just want to find 11,780 votes, which is one more than we have, because we won the state.川普要州务卿帮他找票，好推翻关键摇摆州乔治亚州的选举结果。而就在同一天，密西根州检察官也宣布起诉16名川普支持者，因为他们在2020大选时提交假的选举人名单。We allege that 16 Michigan residents met covertly in the basement of Michigan GOP headquarters and knowingly and of their own volition signed their names to multiple certificates.That was a lie. 2020年，拜登在密西根州以15万票之差获胜，赢得16张选举人票。但根据密西根州检察长，密州前共和党主席等16人却提交假证明，冒充选举人，试图捏造川普在他们的州胜选。这些人将面临8项刑事指控，包括2项伪造罪名，是最高可关14年的重罪。不止密西根、亚利桑那、乔治亚、宾州等其他6州也有类似行径。尽管法律风险越滚越大，但川普还是川普，展现政治规则在他身上都不适用。他没有记者会幕僚，也没有取消造势，反而把他的法律困境融入竞选演说。对川普来说，起诉似乎已成例行公事。We have prosecutors that are evil people. These are evil people, deranged. I call them deranged. This one particular man, I think he's a sick person.川普不改本色，大骂检察官。不过，这似乎都不影响他争取2024共和党总统候选人提名，因为他在民调中仍大幅领先。在后面苦苦追赶排名第2的佛罗里达州州长德桑提斯，至今依然落后20到30个百分点。不过，他在接受访问时倒是为川普说话。This is all speculation, but I think we've gone down the road in this country of trying to criminalize differences in politics.Rather than saying, okay, you don't like somebody, then defeat them in the election, rather than trying to use the justice system. 大多仅接受保守媒体访问的德桑提斯，这回罕见出现在 CNN， 显示德桑提斯要改变策略追上川普，但他的支持度依旧没有起色。在共和党初选初期关键的新罕布夏州，川普以37%领先德桑提斯的23%。共和党人对德桑提斯的好感度。更从今年1、2月的49%掉到34%。对上拜登，他现在反比川普落后2个百分点，选情似乎很难乐观。体育新闻综合报道。想看最完整的新闻内容，记得下载 TVBS 新闻网 APP。